দর্শক, বিশ্বকাপে আর্জেন্টিনা বিজয় লাভ করেছে এবং বিজয় উল্লাসে আর্জেন্টিনার সমর্থকরা গভীর রাতে কিন্তু মাঠে, আপনারা দেখছেন, তারা গভীর রাতে আনন্দ ফুর্তি করছেন এবং মিছিল করছেন। আর্জেন্টিনার সমর্থক যারা আছেন, সারা বিশ্ব এখন মাতিয়ে দিয়েছে বিশ্বকাপ এবং বিশ্বকাপের আমেজ চলছে সারা বিশ্বে। আমরা এই মুহূর্তে ছাতকের গোবিন্দগঞ্জ এলাকায় আছি। গোবিন্দগঞ্জ পয়েন্ট এলাকা থেকে সরাসরি আপনাদের কাছে এটি আমরা উপস্থাপন করছি সরাসরি। তা আপনারা দেখেন, অনেক আনন্দ উল্লাস করছেন আর্জেন্টিনার সমর্থক যারা আছেন তারা। আপনারা দেখেন, এই শীতের মধ্যেও কিন্তু পানি দিয়ে দেওয়া হচ্ছে। তো তারপরেও আমরা কিন্তু আপনাদেরকে দেখানোর চেষ্টা করছি। যারা আছেন একটু শেয়ার করেন, আমরা সরাসরি আপনাদের সাথে আছি। প্রচুর আনন্দ ফুর্তি করছেন তারা, আমরা আপনাদেরকে দেখাচ্ছি। এরা সবাই কিন্তু আর্জেন্টিনা সমর্থক সবাই। আমরা আপনাদের কাছে উপস্থাপন করছি। হ্যাঁ। আর দর্শক, সরাসরি আমরা আপনাদেরকে দেখাচ্ছি সিলেটের ম্যাগাজিন টিভি এবং ছাতক টু সুনামগঞ্জ পেজ থেকে। আপনারা দেখেন যে কিভাবে তারা, আর্জেন্টিনার সমর্থকরা তারা কিভাবে আনন্দ উল্লাস করছে, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি সরাসরি। আসলে বাংলাদেশের সিলেটে ব্রাজিলের খেলা এবং আর্জেন্টিনার খেলা হলেই কিন্তু আনন্দে মেতে ওঠেন ফুটবল প্রেমী মানুষরা। আপনারা দেখেন, গভীর রাতেও কিন্তু তারা এই খেলা দেখেছেন এবং গভীর রাতে খেলা দেখে তারা কিন্তু তাদের আর্জেন্টিনার সমর্থক যারা আছেন তারা মিছিল সহকারে রাস্তায় আছেন এবং তারা অনেক আনন্দ উল্লাস করছেন। এটাই হচ্ছে বিশ্বকাপের একটি বড় পাওয়া। আমরা আশা করব আপনারা যারা আছেন অবশ্যই সাথে থাকেন। সরাসরি আমরা সাথে আছি, আপনারা দেখুন কিভাবে তারা আনন্দ ফুর্তি করছেন। আগুয়াও, আগুয়াও, আগুয়াও বা। সরাসরি কিভাবে উল্লাসে মেতে উঠছেন, আরো জোরে। হাইয়া! হাইয়া! দেও! এই! চলছে! চলছে! হাইয়া! এই চলুক! চলুক! দেও! উলি দেও! ওই তো, ওই তো। এই। এই, ঠিক আছে। হ্যাঁ। চলো। আর্জেন্টিনার সমর্থকদের, আর্জেন্টিনার সমর্থক যারা আছেন, তাদের আজকের এই আনন্দ উল্লাস আপনারা দেখছেন। সরাসরি আমরা আপনাদের কাছে উপস্থাপন করছি। যারা আছেন আমাদের সাথে, একটু শেয়ার করেন। আমরা গভীর রাত পর্যন্ত আপনাদেরকে দেখানোর জন্য যে আর্জেন্টিনা বা বিশ্বকাপকে কিভাবে সিলেটের ছাতকের মানুষ গ্রহণ করছে, আমরা সরাসরি ছাতকের গোবিন্দগঞ্জ পয়েন্ট এলাকা থেকে আপনাদের কাছে এটা উপস্থাপন করছি। তো দর্শক, সাথে থাকুন, উপভোগ করুন আমাদের আজকের লাইভ সরাসরি। কিভাবে তারা গোবিন্দগঞ্জ পয়েন্ট এলাকায় তারা আনন্দ উল্লাস করছেন আপনারা দেখেন, আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি। ধীরে ধীরে মানুষ জমায়েত হচ্ছেন এবং দুইটা দুইটা বলছেন, তারা গোল দিয়েছেন এবং সেটাই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করার চেষ্টা করছি। দর্শক, এখানে আপনারা দেখেন যে তারা কিভাবে আনন্দ উল্লাস করছেন। আর্জেন্টিনার বিজয় নিয়ে আর্জেন্টিনা প্রিয় যারা আছেন, ফুটবল প্রেমিক যারা আছেন, তারাই কিন্তু এই গভীর রাতে আনন্দ উল্লাস করছেন। আপনারা দেখছেন, সেটা সরাসরি আমরা আপনাদের কাছে উপস্থাপন করছি। এই গোবিন্দগঞ্জ পয়েন্ট এলাকায় শত শত মানুষের উপস্থিতি। অন্ধকারেও কিন্তু তারা বিভিন্নভাবে বিভিন্ন দিক থেকে মিছিল নিয়ে এসেছেন এবং তারা তাদের মনের তৃপ্তি নিয়ে তারা আনন্দ উল্লাস করছেন, নাচছেন এবং আনন্দ করছেন। অনেক শিশুরাও কিন্তু এখানে অংশগ্রহণ করছেন। আমরা সেটাই কিন্তু আপনাদের কাছে উপস্থাপন করছি সরাসরি। এদিকে আসো। আপনার লাইভর নাম কিতা? কোন দল, কোন দল? আর্জেন্টিনা। কয়টা দিছে আর্জেন্টিনা? দুইটা। আজকে তো ভাবছিলা যে আর্জেন্টিনা জিতবে? জি। হ্যাঁ? জি। এখন কেমন লাগছে জিতার পরে? জি, ভালোই লাগছে, ভালোই লাগছে। জি। ধন্যবাদ। আজকে আমাদের আর্জেন্টিনা 2 গোল শূন্যে, 2 গোল এগিয়ে যাওয়ায় আজকে আমাদের আর্জেন্টিনা 2 গোল এগিয়ে যাওয়ায় আমরা নিশ্চিত হয়েছি আগামীতে আমরা বিশ্বকাপ জয় করবো ইনশাআল্লাহ। দুইটা, দুইটা, সেভেন আপ। Neymar থাকলে আমাদেরকে এই বিশ্বকাপ নেওয়া হবে, আর্জেন্টিনাই নিবে। আর্জেন্টিনা বিশ্বকাপ নিবে? কিভাবে বুঝলেন? আমরা এবার বিশ্বকাপ নেব, আমরা জিতবো, আমরা খেলবো। কোয়ার্টার ফাইনাল পর্যন্ত গেছি, ফাইনাল পর্যন্ত যাইমু, ফাইনাল নিয়া দেখাইয়া দিমু। বিশ্বকাপ আমরা নিমু, আমরা। এক ম্যাচ হারছি, এক ম্যাচ হারছি, সব ম্যাচ জিতমু। ইতিহাস, ইতিহাস অইবো, মেসির আতো ওয়ার্ল্ড কাপ উঠবো। কোচ আছে যতদিন, ওয়ার্ল্ড কাপ নিব ততদিন। আর্জেন্টিনা, সুরের টাই আর্জেন্টিনা। দুগরা দিব, দুগরা, দুগরা, দুগরা। আর্জেন্টিনা শুরু জয় আছে। বল, বল, বল। সেভেন আপ কিতা? সেভেন আপ কিতা? এই সেভেন আপ কিতা? সেভেন আপ ঠান্ডা, ঠান্ডা। সেভেন আপ মানে ব্রাজিল, ব্রাজিলে সাতটা হইছে। আমরা এবার বিশ্বকাপ খেলবো। ব্রাজিলের seven up, seven up. দুইটা। বিশ্বকাপ খেলার বদলে বিশ্বকাপ নিতে যাচ্ছে আর্জেন্টিনায়। আর্জেন্টিনাকে! এই, এদিকে আসো। এই, সেভেন আপ কি? সেভেন আপ কি? সাতটা খাইছে সেভেন আপ, ঠান্ডা, ঠান্ডা, seven up. Seven up তুমি ধন্য ব্রাজিলের জন্য। ব্রাজিল কোন দিন সাতটা খাইলো? এই, তুমি কোন জায়গা থেকে আসছো? আর্জেন্টিনা। কেন আসলা? এখন রাইতে কেন আসলা? আমরা জিতছি। আমরা জিতলে বিশ্বকাপ কে নিবে? আর্জেন্টিনা। ওই যে তো, final shot, final shot. এবার খেলা দেখা হবে আর্জেন্টিনা আর Brazil final, final ম্যাচে। ফাইনাল ম্যাচে। নাচ হইতো, নাচ। এই, নাচ দিলাও। এই ভাই, এই ভাই, আও। ওই, আর সব বাঁশি বাজাইলাও। বাঁশি বাজাইলাও। যাই হোক, আপনারা দেখছেন যে অনেক ফুটবল প্রিয় ব্যক্তি যারা আছেন, যারা ফুটবলকে, হ্যাঁ, আনো, ও ভাই, আও, সুদাই ভাই। যারা ভিডিওগুলো শেয়ার করেন, আর আজকের এই রাতের উৎসব, গভীর রাতে যারা ফুটবল প্রেমী ছিলেন, তারা বিশ্বকাপকে, এদিকে আসো। কি মেসি নি? এই আসো, কে কি বলবা, মতামত বলে যাও। এদিকে আসো বাবা, তোমার নাম কি? তামিম। তুমি কোন জায়গা থেকে আসছো? দিঘলিরামপুর। তুমি কোন দল ভালোবাসো, Brazil? Argentina. Argentina. তোমার আর্জেন্টিনা কি বিশ্বকাপ নিবে না হারবে? বিশ্বকাপ নিবে। বিশ্বকাপ কয়টা নিবে? একটা। একটা। তোমার প্লেয়ারের নাম কি? মেসি। মেসি কত বড়? শিয়ান না ছোট? বড়। হ্যাঁ? বড়। বড়, তোমার লাখান? তুমি একা আসছো বাসা থেকে নাকি? না আর কেউ আছে? একা? তোমার বাড়ি কোনটা? দিঘলিরামপুর। তো যাইবা কিলা এখন একলা? হ্যাঁ? এই ভাই আও, ও ভাই আও, এই ট্যাবলেট নিয়ে যাও। যাই হোক, আপনারা যারা আছেন, আপনারা অনেকেই কিন্তু আমাদের সাথে সঙ্গ দিচ্ছেন। দর্শক, সিলেটের, ও, আপনি কিতা কইরা? আমি এতটুকু কইরাম, আজকে মেসি যে চমক দেখাইছে, আমাদের আগামী বিশ্বকাপের নিশ্চিত আজকের খেলা। আমরা নিশ্চিত আছি আগামীতে বিশ্বকাপ আর্জেন্টিনাই করবে। মেসি চমক দেখিয়ে দুই দুটি গোল আগামীতে বিশ্বকাপে দিবে। ব্রাজিলে কিতা করবা? আঙ্গুল চুষবো না কিতা? ব্রাজিল তো অইলো বিলাইছুরা। ব্রাজিল বদনাসুরা, বিলাইছুরা, ইতা সেভেন আপ খাওরা। বিশ্বকাপে দেখা হবে, আমরা আইবো, আমরা আর্জেন্টিনা। ব্রাজিল আর আর্জেন্টিনা নি খালি, না আর কোনটা আছে? ইনশাআল্লাহ আর্জেন্টিনা যাইবো, কোনো দল যায় আর না যায়, আর্জেন্টিনা যাইবো। আমরা আর্জেন্টিনার লগে আছি, আমরা মেসির লগে আছি। আচ্ছা, গত বিশ্বকাপ কে নিছিল? গত বিশ্বকাপ ফ্রান্স, ফ্রান্সে নিছে। এবার ফ্রান্স বাড়িত যাবে। No tension. তারা আছে, মাঠ আছে, খেলা হবে। খেলা হবে। গত বিশ্বকাপ চ্যাম্পিয়ন তো এরা, তুই মাঠে তারা আশা করা। এবার আর্জেন্টিনা দেখাই দিব। বাংলাদেশো মেসি আইছিল। আইছে, আইছে। কোন দিন আইছে? এই কুচে হেতা হে। এদিকে আসো, চুম্মা খাতা হে। এই চুম্মা খাতা হে, ইয়ো চুম্মা কানি হুয়া। আনি, আনি চুম্মা খাই ওয়া কাপা না কুয়া। ভাই, আসলে আমরা তুমি তো কষ্ট করা লাগতো না। আমরা মনে করিলাম আমরার দেশো তো মনে হয় ফুটবল খেলা নাই, এর লাগি আমরা আর্জেন্টিনা ভালা পাই। বুঝছি, আমরার দেশো থাকতো তো আমরা আর্জেন্টিনা ভালা পাইলাম না। মেসির সাথে ছবি তুলছিলায়? জি না, জি না, জি না। তাইলে মেসি কি আসছিল? আরে মেসি দেশে আসছিল? মেসির তো আমরা খেলা দেখে ভাই পাগল অই। খেলা দেখে পাগল? জি অয়। এখন কোন দেশে, মানে বিশ্বকাপ নিবে কোন দেশে ভাই? আমরা তো চাই ভাই আর্জেন্টিনা নিতো ভাই। আর্জেন্টিনা নিব নি? জি, আমার প্রিয় দল। প্রিয় দল। এটা কো বলে আমরা কাপ থেকে সমর্থন করি না, আমরা খেলা থেকে। আমরা খেলা দেখে আবার সমর্থন করি। ইনু আচ্ছা, ইয়ো কম খেলি, ইয়ো ফাং। ভাই, এটা আমার বুঝি কম ভাই। আইলু উয়া ফান সান। আমি বাঙালি কুত্তা ভাই। আচ্ছা, আরে ইয়ো কুলা ইয়ো কর কি ফানি। আচ্ছা, ভবিষ্যতে বাজে কইব আরো। অত পারছো, অত পারছো। অত পারছো তুমি, ঠিক আছে। জয় বাংলা। হ্যাঁ? জয় বাংলা। আইলু উয়া ফান কাই সাম। আনি ইয়ো লুসাই ওখানে কি হন? আনি। এই, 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 বিরাম ভাই, এদিকে আসো। এই, এদিকে আসো। এই, বিরাম ভাই, এদিকে আসো। আনি ইউসু খেলাই উম লকাই। ইনুয়া বেসাম। এ ভাই। আনি ইউ কালা কিসাই উনি ভাই, আমারে বাংলা বুঝাও। বাংলা বুঝাও, বাংলা। এই বাংলা। এত রাইত দিকে আনো কিতার লাগি তুমি? ভাই, এনজয় করাত। এনজয় কিতা? মানে আর্জেন্টিনা জিতছে, ও উল্লাস করাম, এনজয় করাম। মানে আর্জেন্টিনা জিতছে? জি অয়। আর্জেন্টিনারে ভালোবাসো নাকি? জি অয়, ভালোবাসি। কেমন? কেমন? এটা বুঝাইতে পারতাম না। বুঝাইতে পারতাম না ভাই। তুমি একলা? জি? সবে ভালোবাসো না একলা? আমি একলা, আমার ব্যক্তিগতভাবে কইরাম। জি? তোমার বউ? আমি ও ম্যারেজ করি না ভাই। বউ কিতা করবো? না। করছো না রে? জি না। ইনু ইয়ালা পাই, আনসিউন কুফাইন আলিউম। ইনু ইয়ালিসি ইয়া কাইউম লিকলাইলা। আইন do come to football yeah flank Bangladesh. ভাই, আপনি মনে হয় ব্রাজিল ও ইংলিশ, আবুল তাবুল মাতরা। ওই তো, ওই তো, কউক্কা। আর্জেন্টিনার লগে আমরা চাই যে ফ্রান্স ফাইনাল হইতো। ফাইনাল যাইতো, আর বর তো। আর্জেন্টিনা যেরকম বাঘ আছে, ফ্রান্সও তেরকম সিংহ। আচ্ছা। দুইও দল যদি খেলা হয় না কিতা, মনে করো এক টিমে গেছে, এক টিমে আগেরবার দিছিলাম তিনটা। আগামীতে ফ্রান্স নিছে, সমস্যা নাই। আগামীতে মানে ফ্রান্সে নিছে কাপ, আমরাও চাই এবারকু ফ্রান্সে নেউক। ব্রাজিলরে হিসাবও ধরে না। ব্রাজিলরে আমরা হিসাবও ধরি না, ধরি। কারণ ব্রাজিলও একটা ভালা টিম, আর্জেন্টিনার মতন ব্রাজিলও একটা ভালা টিম। মানে আর্জেন্টিনা নিতো না নি? দুইও টিম তো ইয়া, আমরা চাই যে অন্য কোনো দল। আর্জেন্টিনা নিতো না, নিতো না। আর্জেন্টিনা। এই তুই যাগি লাগতো না। ব্রাজিল, ফ্রান্স আগে, সিরিয়া আগে। আমি চাই আর্জেন্টিনা ব্রাজিল মুখোমুখি ফাইনাল হোক। ব্রাজিল। হয়, হয়, দুটো দল ফাইনালে খেলবে। হ্যাঁ, হ্যাঁ, একমত, একমত। আমরা প্রিয় আশা, আমাদের মেসি একটা বিশ্বকাপ জয়ী করবে, সেই জন্য আমরা এটাই আমি চাই মেসি আজকে যেরকম খেলছে, উনি যেন পাস না দিয়ে নিজে গোল দিতে, আরো আমি খুশি হব। পাস না দিয়ে নিজে যেন গোল দেয়। পাস দিলে গোল মিস হয়, মেসি গোল দিতে হবে। মেসি একলা গোল দিবে। আগামী খেলাতে মেসি একলা গোল দিবে দুইটা। ওই তো, ওই তো। হ্যাঁ, বলো। আর্জেন্টিনা ম্যাজিক দেখায় গোল দিবে, ম্যাজিক। মেসি। এই। ইয়া, এই কিতা? এই, দৌড়িয়ে আনো, দৌড়িয়ে আনো। ওই, দৌড়িয়ে আনো। আও না। এই, আচ্ছা, আমি বুঝাই কইরাম, বুঝাই কইরাম, বুঝাই কইরাম। ভাই, বাহ। হারা তোমার জায়গায় আইছো না, এরা রইছে, বাহ, কুস্তি করি না, এরা পারতা না। এরা মানুষ বেশি। আর্জেন্টিনারে এ মনে প্রাণে ভালোবাসে। এইখান তো বুঝা যার গেঞ্জি আছে। বাহ। আগামীতে আর্জেন্টিনা বিশ্বকাপ নিতো আমরা চাই। You wanna cham, ayu kayu ese football ya brand Sylhet, you sato kene like you amar kitran you from Messi. Football. উনি চাচ্ছে যে ওই যে আর্জেন্টিনার মতো একটি তারকা মনে হলো বাংলাদেশে উনি স্যার একজন তারকা বানাইতো স্যার ওই মেসির মতো। উনির উদ্দেশ্য হইলো কিতা? যে ওই যে আমরা যে মেসির লিয়া ভক্ত, আমরা মেসির পাগল, ওই জনগণ যে মেসির পাগল। ওরা স্যার যে বাংলাদেশে একটা যদি তারকা হয়, তাহলে আমরা উৎসব দিলাম, ভালো হইলো। আর উনি যে একটা জার্সি লাগাইছে, উনি খাস ভক্ত। তুমি মেসিকে কিছু উৎসাহ জানাও। আচ্ছা, মেসি বিশ্বকাপ পরে মেসি বাংলাদেশে আইবো নি? আইবো, আইবো, আইবো। আইবো, ইনশাআল্লাহ, আইবো, আইবো। বিশ্বকাপ বাদে মেসি আইবো। বাংলাদেশে আইবো। নেইমারে দেখতাম। দাবি করো। আমরা অনুরোধ করব, যদি আমাদের এই চ্যানেল যদি কোনো সময় আর্জেন্টিনার সরকারের কাছে গিয়া পৌঁছে, তাহলে আমাদের অনুরোধ, মেসি বাংলাদেশে আইসিয়া প্রত্যেকটা জেলায় জেলায় ঘুরানোর জন্য। এটা আমাদের জোর দাবি, কারণ উনার ভক্ত বাংলাদেশে বেশি। I love you Messi, I love you. খেলা হবে, খেলা হবে। যাই হোক। ইয়া। যাই হোক, গভীর রাতে ছাতকের গোবিন্দগঞ্জ পয়েন্ট এলাকায় শত শত মানুষের উপস্থিতি এবং সবাই কিন্তু এখানে আনন্দ উল্লাসে আছেন, বিশ্বকাপের আমেজে আছেন। বাংলাদেশের সিলেটে যখনই মেসি অথবা আর্জেন্টিনা এবং ব্রাজিলের খেলা হয়, তখনই বোঝা যায় বিশ্বকাপ বাংলাদেশের সিলেটে চলছে। এই দুটি দলের মধ্যেই বিশ্বকাপ। ভাই সাহেব, কোন জায়গায় বাড়ি? জি, ভাই সাহেব, আমার বাড়ি তো গোবিন্দগঞ্জ। গোবিন্দগঞ্জ নি? জি, জি, জি। তো আজকের দিনের অবস্থা কিতা, আজকের অবস্থা কিতা? এই দুইটা পরিচয় না, আর কিতা কইতাম? দুইটা বললে একটা বুঝে গেছে। এটা বললে তো আমরা মানি না, আমরা দুইটা বলা। জি, জি। আপনারা কিতা মনে হয় এবার বিশ্বকাপ কে নিব? আমরা, না, না, ব্রাজিলও টাইম আছে নি। এটা তো আমরা আর্জেন্টিনা, আর্জেন্টিনা নিব, আমরা মেসি আছে। আর ফ্রান্স কিতা হইতো? এটা তো গাঁও। গতবার কে নিছে? এটা তো খালি বালি, তুমি না এশিয়া আইন হয়ে গেছে। জাপানে গাঁও দিলাই, ও কোরিয়ায় গাঁও দিলাই, আর এটা টাইম আছে নি ইউরোপর? টাইম নাই নি? না, না, এটা কোন টাইম নাই। এটা তো মেসি। আইস হইব। না, না, এটা মেসি তো। আচ্ছা, you know, fly, ani kli, you in mine, is ram, Messi, your France, yala, you, free, Sylhet, in Satok, I've done Sunamganj district and Gobindaganj point, I likusum in football tournament. G, okay, welcome. English, যেহেতু বাংলাদেশি আমরা, যেহেতু আমরা ফুল ইংলিশ পারতাম না, তো ও কথা বলতেছি যে আর্জেন্টিনা এবার কাপ নিব কি, মেসি আমরা, এক কথা শেষ। আর দুইটা বলিস। And ঘুমো। আমাদের মেসির স্বপ্ন, স্বপ্ন যেটা, ইনশাআল্লাহ আমরা আল্লাহর কাছে দোয়া করি, স্বপ্নটা পূর্ণ হইতো। আর ওই যে আমরা কিউবা বিশ্বকাপ নিছি না, এই বিশ্বকাপ আমরা নিমু। আল্লাহ ভরসা। জি? জি, জি, আমরা নিমু। না, তারা ঘরো থইবা। জি, ঘরো থইমু। এটা কাপ না। আচ্ছা, তোমার নাম কিতা? মেসির কথা আস্তে আস্তে স্মরণ করবো। বাবা, হুনো। এখন আমরা বহুত মজা করছি, ঠিক আছে না নি? ফিনিশিং দিলাই। এটা সুবে একটা গান অই যাউক, হকল মিলাইয়া। হ্যাঁ? না, তোমরা শুরু করো। ও, তোমরা তো আমরা আশরাফ ভাই, শুরু করো। সবে এটা করিলাই না, অসুবিধা কি? করিলাও, এটা করিলাও, শুরু করিলাই আমরা। মেসির গান গাইমু, মেসির ভক্ত। হ্যাঁ, গান গাও। ওয়াকা ওয়াকা পে পে। ওয়াকা ওয়াকা পে পে। সামিনা, আমিনা। ওয়াকা ওয়াকা pay pay. Pay, Samina, Amina. দুগ্গা দিছে, দুগ্গা, দুগ্গা। আর ভবিষ্যতে সাতগা দিব, সাতগা। আর 2 দিন পরে আমরা যে সময় সেমিফাইনাল যাইমু, সাতগা দিমু ব্রাজিলরে, বুঝছো? Seven up, seven up, seven up. Seven up, seven up, seven up. ওই রে, আমার ব্রাজিলর ভাই অকল আমার কান্দাত আও। যাইনি। যাই হোক। যাই হোক, দর্শক, আসলে আর্জেন্টিনা থাকতো না, হ্যাঁ। কিন্তু আর্জেন্টিনা আছে, থাকবো, বিশ্বকাপ। ও তো আমার দামান। বেটা দামান নি? ও, বেটা আর্জেন্টিনা, আর বেটার ভাই অইলো আমার পুত্রা। আচ্ছা। এগু ব্রাজিল, যত নাই আমরা। তোমরা হউর দামান তো দুই ভাই নি? না, আমরা হউর দামান দুই ভাই বর্তমানে খেলাত। বুঝছো নি? হ্যাঁ। মানে আমরা চাই আর্জেন্টিনা সাপোর্ট করছি। বাবা, কাপ আমরার তে, আমরার কাপ আনমু, ইফিরা নিশ্চিত অইছি। আমরা মেসির চমক এখনো পর্যন্ত পাওয়া রইছে। আজকে তো মেসি চমক দেখাইছে না। চাইরো পাইবা। চমক দেখাবো ইনশাআল্লাহ। ও তো সেকেন্ড, ও যে বাদুর গেম অইলো। কোয়ার্টার ফাইনালে, কোয়ার্টার ফাইনালে আমরা চমক দেখাই, ফাইনাল নিবো। পাগলাই মনে হয় আলাদা মনে করায় নি। জি না, জি না, জি না। আমরা বিশ্ব চ্যাম্পিয়ন হইছে, গত বিশ্ব চ্যাম্পিয়ন। আরে যে বিশ্ব চ্যাম্পিয়ন, যে বিশ্ব champion France. Bell নাই, বেল নাই। ওলা কারবার নেই। জি, জি, বেল নাই। আমরা খেলা থেকে পাইমুনি হনো তোমারে। ইনশাআল্লাহ, কিতা বলে? মেসির সামনে পাইবা দাঁড়ানো অবস্থা। সামনের খেলাত পাইমু তো। ইনশাআল্লাহ। যাই হোক, দর্শক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছিলাম, বিশ্বকাপ ফুটবল টুর্নামেন্ট চলছে। ফুটবল টুর্নামেন্ট নিয়ে কিন্তু মানুষের মনের মধ্যে যে আনন্দ, যেভাবে মানুষ বিশ্বকাপ ফুটবলকে গ্রহণ করছেন, সেই দৃশ্যটা কিন্তু আমরা আজকে ছাতকের গোবিন্দগঞ্জ পয়েন্ট এলাকা থেকে আপনাদের কাছে উপস্থাপন করেছি। এটা শুধু গোবিন্দগঞ্জ এলাকা নয়, পুরো সিলেট বিভাগ জুড়েই কিন্তু বিশ্বকাপে আর্জেন্টিনা এবং ব্রাজিলকে ঘিরেই কিন্তু সিলেট মানুষের বিশ্বকাপ চলছে। বিশ্বকাপের খেলাতে যখনই আর্জেন্টিনার খেলা আসে অথবা ব্রাজিলের খেলা আসে, সিলেটের মানুষ আনন্দ উল্লাসের মধ্যে সেটা গ্রহণ করেন। বিভিন্ন ধরনের আয়োজন থাকে, সেই আয়োজনের মধ্য দিয়ে কিন্তু আমরা পার করি বিশ্বকাপ টুর্নামেন্ট, মেসি এবং ব্রাজিলের খেলা। ধন্যবাদ আপনাদের সবাইকে। আজকে ছাতক সুনামগঞ্জ পেজ থেকে আমরা লাইভ দিয়েছি, সিলেটের magazine YouTube channel থেকে লাইভ দিয়েছি গভীর রাতে, কারণ আমরা সবসময় বাস্তবতায় বিশ্বাসী, বাস্তব ভিডিওগুলো তুলে দেই। আর বাস্তবতা দেওয়ার জন্যই কিন্তু আমরা গভীর রাত পর্যন্ত অপেক্ষা করেছি এবং আপনাদের কাছে এই যে বিশ্বকাপের আমেজটা আছে সেটা পৌঁছে দিয়েছি। বিশ্বের বিভিন্ন দেশ থেকে আপনারা দেখছেন, অবশ্যই আপনারা আনন্দিত হবেন। আমরা আশা করব আপনাদের কাছে একটি শেয়ার, আপনাদের মূল্যবান কমেন্ট, আপনাদের শেয়ারের মাধ্যমে আমরা আরও আনন্দিত হব, আরও উল্লাসিত হব এবং আমরা আরও খুশি হয়ে আপনাদেরকে আরও ভালো ভালো ভিডিও দেওয়ার চেষ্টা করব। এতক্ষণ কথা বলছিলাম আমি আমির হোসেন সাগর, সাথে আছেন ছাতক টু সুনামগঞ্জ পেজের কর্ণধার ফয়সল আহমদ। ভালো থাকবেন, নিরাপদে থাকবেন, সুস্থ থাকবেন। আজকের ভিডিওটি ছাতকের গোবিন্দগঞ্জ পয়েন্ট থেকে সরাসরি আপনাদের কাছে তুলে দিয়েছি। আল্লাহ হাফেজ। এই, কইতাম না, এরা আমরা বাড়ি।